자, 오래간만에 연습 모드 한번 해보겠습니다. 연습 모드. 몸은 많이 안 풀었는데, 드라이버, 어떤 생각으로 연습하는지. 일단, 기계는 GC 코드고요. 헤드에는 아직 안 붙였어요. 안 붙이고, 그냥 나름 생각하면서, 어드레스. 천막 소리가 크네요. 일단 몸 풀듯이. 근데 이제 보통 연습하시면 모르겠습니다. 저 같은 경우는 연습을 하면 뭐 얼마나 세게 세게 칠 때도 있죠. 드라이버 잡고 막 한다면 뭐 어떨 때는 뭐 있는 힘껏 그냥 한 시간씩 때릴 때도 있고. 근데 간혹 그런 연습들은 필요해요. 그래서 간혹 임장에 오시면 그냥 아이언만 톡톡, 드라이버 톡톡, 공이 휘어질까봐 그런 걱정하지 마시고, 한 번씩 그냥 세게 치시는 것도 괜찮아요. 손에 힘이 약간 임팩트 딱 잡히니까 살짝 드로우성 나오네요. 제가 그냥 혹시 있는데 붙여서 하면 GC 코드 기준으로는 한 108마일에서 113마일 사이 정도 나오거든요. 클럽 스피드가. 볼 스피드는 지금 61 그냥 몸 풀듯이 치니까 61인데 보통 통상 치면은 70, 60, 8에서 한 73 정도 사이 나오고요. 저 같은 경우는 휜다 볼을 치면서 휘는데 걱정하진 않고, 일단 방향은 보내야 되는데 주로 이렇게 어드레스 이렇게 할 때 조금 많이 신경 쓰는 편이에요. 어드레스만 시선만 잘 놓으면 치는 거는 그렇게 걱정해 본 적이 없습니다. 프로라서가 아니라 그냥 최대한 연습할 때 내 몸의 움직임을 그냥 우리 사람이 할 수 있는, 팔꿈치 있고 손목 있는, 그다음 허리 있고 무릎 있고, 그죠? 허리라고 골반, 발목 이런 게 있으면 똑같은 사람이잖아요. 똑같은 사람인데 주로 이걸 어떻게 잘 활용하느냐, 그다음 신체적인 조건, 기냐 짧으냐, 그다음에 근력이 있느냐 없느냐, 그다음에 유연성이 또 있느냐 없느냐, 그런 것들을 고려해서 연습하시면 됩니다. 저 같은 경우는 이제 처음 일상적인 루틴이라고 그러죠. 공에 들어갈 때 헤드 놓고 스탠스 잡고, 그다음 마지막으로 저는 그립을 잡으면서 시선 딱 보고 헤드를 앞에 놓고 그 다음에 치기 전에 밀면서 턴해서 이런 식으로 조금 일련의 동작들을 합니다. 저도 모르는데 이제 찍어보면 이렇게 하더라고요. 이게 내 나름대로의 습관이고, 처음 어드레스 하면서 공 올려놓고, 그 다음에 헤드 목표 선상 시선에 헤드 놓고, 공을 저 같은 경우는 공 뒤에 안 놓고, 기본적으로는 공 뒤에서 놓고 이렇게 들어가는데, 저 같은 경우는 습관이 공 앞에서 헤드 맞추고 편하게 팔 늘어뜨려서 스탠스 잡으면서 이제 치기 전에 주먹 하나 정도나 반개 정도 앞으로 살짝 밀면서 스타트 할 때 이 상체 클럽을 보내는 게 아니고, 저 같은 경우는 약간 이 지면에 발바닥으로 지면에 약간 누르면서 약간 몸을 뭔가 어떤 좀 이렇게 약간 제스처가 있거든요. 그래서 약간 몸을 약간 굴려주면서 그다음 클럽 상체가 가는 대로 내버려두고, 그래서 어드레스 하고 치고, 폼이 막 이렇게 좋지는 않은데, 제가 좋다나 좋은 폼이라고는 볼 수 없는데, 이제 흐름 자체, 몸의 움직임 자체는 제 나름대로 좋다라고 생각합니다.
뭐 덩치는 작은데 뭐 크게 젊은 친구들한테는 이제 거리는 안 되지만 일반적으로는 괜찮아요. 아직까지 거리는 나쁜 거리는 아니고. 저 같은 경우는 이제 연습할 때 뭐 이런 식으로 한다. 그래서 일반적으로 그냥 조금 통상적으로 일관성 있게 연습하셔야 돼요. 세게 때리는 게 아니고 내가 몸이 어떻게 움직인다. 그럼 연습하면서 이제 체가 움직이는 게 보이잖아요. 그럼 내가 어느 부분이 부족하구나. 그럼 그 부족한 부분을 이제 하려고 하는 거죠. 어드레스 할 때 이제 간혹 너무 이제 우측으로 드라이버 잡는 경우 이제 너무 체중을 오른쪽에 두고 이렇게 기울이라고 하면서 이렇게 기울이다 보면 이제 잘못 기울이다 보면 이렇게 몸이 좀 이렇게 열리는 경우가 있고, 그래서 열리다 보면 클럽이 이렇게 깎이는 경우 있고, 되도록이면 조금 양발 기준으로 내 몸의 중심을 잘 잡으셔야 돼. 우리 항상 인체의 중심이 있잖아요. 뭐 인체로 따지면 뭐 단전 정도 되겠죠, 그죠? 그다음 내 몸 체중을 잡아주는 이 무게 중심이 있을 거고, 무게 중심에 내 질량의 중심을 잘 파악하신 상태에서 그 상태에서 같이 턴해서 같이 턴하는 이런 나름대로의 자꾸 머릿속으로 생각을 좀 하셔야 됩니다. 그냥 세게 뭐 제대로 맞지도 않고 그냥 이상하게 맞아서 멀리 말고 조금 내 의도대로 맞아서 멀리. 어드레스를 좀 저 같은 경우는 많이 중점적으로 하는 편이고, 그 다음에 스윙은 주로 내가 몸을 움직여서 클럽이 뒤로 가면서 크게 신경 안 씁니다. 어디로 가든지 간에. 단 이 그립의 압력으로 따지면 우리가 땅에 놓으면 그립의 압력이 얼만큼인지 그냥 잡는 힘만 있잖아요. 이거 얼만큼 압력을 주느냐, 뭐 스윙할 때 채를 땅에 놓으면 그냥 이렇게 잡아주는 힘만 있는데, 이 헤드를 살짝 들면 들려고 할 때의 힘이 있잖아요. 들려고 할 때 힘, 그 정도 힘을 가지고 잡는다고 보시면 돼요. 제 같은 경우는. 그래서 여러분들도 이게 그냥 그립을 무작정 이렇게 잡잖아요. 세게가 아니고. 이 채를 들어보세요. 채 무게가 있으면 이 채 무게에 지탱하려고 하는 손에 힘이 있다고. 그 힘 정도를 가지고 스윙 중에 변함없이 그냥 압력의 변화 없이 그냥 스윙한다라고 보시면 돼요. 자꾸 중간에 이렇게 탁 힘이 쓰이면 이 속도가 안 나고 힘이 쓰이면서 모든 기관들이 정지해 버리거든요. 그래서 되도록이면 가속이 붙어서 그냥 최대한 가속을 붙여준다 생각해야, 힘을 쓴다기보다 가속을 붙여준다 생각해야 내가 힘을 더 쓰는 것보다는 오히려 가속으로 인해서 이 각도가 좀 더 1도라도 더 유지돼서 더 꺾여서 들어가는 게 실질적으로 거리도 뭐 더 가고, 그렇다고 뭐 10m, 20m 가는 건 아니지만 그래도 뭐 몇 메다는 더 갈 거예요. 근데 힘 쓴다고 힘 써서 멀리 가진 않아요. 이렇게 풀려 맞으면 오히려 힘 쓰는 것보다 못 가니까 그냥 처음에 땅에 놓고 있지만 살짝 이렇게 움직일 때 드는 힘이 있거든요. 그 힘을 순간 딱 캐치하시고 그 다음에 같이 회전. 그래서 그립의 압력이 어느 정도다 그러면 모르겠다 하면 그냥 추상적으로 뭐 치약 짜듯이 애기 손 잡듯이 말고 헤드를 약간 채를 이렇게 살짝 들었을 때 그 드는 힘 정도는 약간은 있어야 된다 생각하시면서 연습하시면 될 것 같아요. 그래서 들었을 때 이 힘이 스윙 중에 뭐 갑자기 힘이 3이 있었다면 이 힘이 갑자기 막 8, 10 이렇게 되지 않고 되도록이면 좀 그대로 간다 생각하셔야 이 손의 압력이나 팔의 힘이 덜 쓰여야 내 몸이
움직일 수 있습니다. 상대적으로 팔의 힘이 너무 강하면 또 몸은 상대적으로 또 못 쓰고, 또 몸만 너무 쓴다고 하면 또 팔이 그 정도로 힘을 잃어버리니까 좀 실질적으로 이 클럽을 휘두를 때 내 몸 전체를 다 써서 그냥 휘두른다 생각하시면 편하실 거예요. 뭐를 먼저 쓴다 이런 느낌보다. 그래서 일단 가장 기본은 그냥 전체 다 움직인다라는 느낌으로 연습하시는 것도 나쁘지 않습니다.